కేరళలోని కోళికోడ్ విమానాశ్రయం రన్వే ప్రమాదకరంగా ఉంటుంది. చుట్టూ ఉన్న ప్రదేశం కంటే ఎత్తైన తలంపై నిర్మించిన ఇలాంటి రన్వేలను టేబుల్ టాప్ రన్వే అంటారు. వీటి రెండు చివర్లలో లోయ కానీ కొండ కానీ ఉంటాయి. టేబుల్ ఉపరితలం సమతలంగానే ఉంటుంది. కానీ టేబుల్ ఉపరితలం దాటి ఏదైనా వస్తువు వెళ్తే అది కింద పడిపోవాల్సిందే. ఇదే విధంగా ఈ ఎయిర్పోర్ట్లలో రన్వేలు కూడా పొడవైన టేబుల్ ఆకారంలో ఉంటాయి. రన్వే చివర దాటిన తర్వాత లోయ ఉంటుంది. కొన్ని చోట్ల కొండ కూడా ఉంటుంది. భారతదేశంలో ఇలాంటి టేబుల్ టాప్ రన్వేలు 3 విమానాశ్రయాలు ఉన్నాయి. అందులో ఒకటి కేరళలోని కోళికోడ్ అంతర్జాతీయ విమానాశ్రయంలో ఉంది. ఇక రెండోది కర్ణాటకలోని మంగళూరు అంతర్జాతీయ విమానాశ్రయం కాగా మూడోది మిజోరాంలో ఉన్న లెంగ్పుయి ఎయిర్పోర్ట్. ప్రమాదకరమైన ఎందుకిలా నిర్మిస్తారు? సాధారణంగా విమానాశ్రయాలను సమతలంగా ఉన్న ప్రదేశంలోనే నిర్మించడానికి ప్రాధాన్యం ఇస్తారు. కానీ లోయలు, కొండలు ఉన్న ప్రాంతాల్లో తప్పనిసరిగా నిర్మించాల్సి వచ్చినప్పుడు సమతల ప్రాంతం దొరకదు. అప్పుడు టేబుల్ టాప్ రన్వేలే నిర్మించాల్సిన పరిస్థితి. టేబుల్ టాప్ రన్వే అంటే చుట్టూ ఉన్న ప్రదేశం కన్నా ఎత్తైన ఉపరితలంపై నిర్మించిన రన్వే అని అర్థం. జనం సాక్షి లేటెస్ట్ అప్డేట్స్ కొరకు ఛానల్ ని సబ్స్క్రైబ్ చేయండి. ఆ పక్కనే ఉన్న బెల్ బటన్ ని నొక్కడం మర్చిపోవద్దు.